హాయ్ అండి అందరికీ. చూస్తుంటేనే తినాలనిపిస్తుంది కదా! కోడిగుడ్డుతో ఇలా గాని చేసుకున్నారంటే రైస్‌లోకి, చపాతీలోకి దేనికైనా బావుంటుంది. పప్పుచారు, రసం చేసినప్పుడు సైడ్ డిష్‌కి అయితే ఇంకా చాలా బావుంటుందనమాట. ఇది వేడి అన్నంలోకి ఇలా వేసుకొని కలుపుకొని తింటుంటే చాలా బావుంది. టేస్ట్ అయితే సింపుల్‌గా అయినా సరే టేస్ట్ మాత్రం చాలా బావుంటుంది. దీని ప్రాసెస్ ఎలా చేయాలో సింపుల్‌గా చూపిస్తాను చూసుకోండి. 2 స్పూన్లు జీలకర్ర తీసుకున్నాను. తర్వాత 2 స్పూన్లు కారం పొడి. ఇదైతే ఒక 2 ఎల్లిగడ్డలనమాట. ఇలా పొట్టు తీసేసి ఇలా కొంచెం బరగ్గా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద కడాయి పెట్టేసుకొని కొద్దిగా ఆయిల్ అంటే దీనికి ఆయిల్ ఎక్కువ వేసుకుంటే బాగుంటుంది. అందుకనేసి నేను ఒక 2 స్పూన్లు వేసాను. ఇప్పుడు పోపు దినుసులు వేసేసి వేగిన తర్వాత 2 ఎండుమిరపకాయలు వేసుకొని ఉల్లిపాయలు అయితే కొంచెం ఎక్కువ వేసుకుంటే బాగుంటుంది. ఇప్పుడు కరివేపాకు వేసుకొని ఒకసారి కలుపుకుందాం. ఇప్పుడు సరిపడా సాల్ట్ ఇప్పుడే వేసేసుకోవాలి. ఇప్పుడు ఒకసారి కలిపేసుకొని ఒక హాఫ్ స్పూన్ పసుపు వేసుకొని ఆనియన్స్ బ్రౌన్ కలర్ వచ్చేంత వరకు కలుపుకోవాలి. బ్రౌన్ కలర్ వచ్చిన తర్వాత ఇలా కొంచెం సైడ్కి అనేసి ఎగ్గులు నేనైతే ఒక 4 తీసుకున్నాను. ఇలా కొట్ట వేసుకోవాలన్నమాట. వేసేసుకొని ఫైనల్గా మూత పెట్టి దీనైతే సిమ్లో ఉడికించుకోవాలి. మూత పెట్టేసి ఒక 5 మినిట్స్ అయినా అలాగా సిమ్లో పెట్టుకుంటే అది కొంచెం ఉడుకుతుంది కదా. ఇప్పుడు మూత తీసేసి దాన్ని కొంచెం టర్న్ చేసుకోవాలి. అలాగా టర్న్ చేసేసి మొత్తము మళ్ళీ మూత పెట్టి ఉడికించాలి కొద్దిసేపు. చూడండి, ఇప్పుడు మూత పెట్టి ఇంకొద్దిసేపు ఉడికిన తర్వాత ఇప్పుడు మొత్తం గట్టిపడింది కదా ఎగ్ అయితే. ఇప్పుడు దీన్ని చిన్న చిన్న ముక్కలు చేసుకోవాలన్నమాట. మరి పెద్దగా కాకుండా మరి చిన్నగా కాకుండా కొంచెం ఈ సైజులో చేసుకుంటే బాగుంటుంది. ఇప్పుడు ఇలా కొద్దిగా ఆయిల్ పైకి వచ్చినప్పుడు మనం గ్రైండ్ చేసుకున్న ఎల్లిపాయ కారాన్ని ఇలా వేసేసుకొని చిన్నగా కలుపుకోవాలి. మొత్తం బాగా కలిసిపోయేంత వరకు కలిపేసి మూత పెట్టి సిమ్లో కొద్దిసేపు ఉడకనిద్దాం. చూడండి, ఇది బాగా అయితే అయిపోయింది. ఫైనల్గా కొత్తిమీర చల్లేసుకుంటే చాలా బాగుంటుంది. ఇదైతే రోటీకి కానీ చపాతీకి కానీ రైస్కి అన్నిటికీ బాగుంటుంది. మెయిన్ పప్పుచారుకి సైడ్ డిష్కి చాలా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. నా వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.